వర్షభాయ్ ఏంటి ఆలోచిస్తున్నావు? వర్షభాయ్ అన్నా ఏంటి ఆలోచిస్తున్నావు? ఏమీ లేదన్నా. ఏదో ఉంది, ఏదో దాస్తున్నావు. అంటే అమ్మ బర్త్డే ఉందన్నా, ఏం గిఫ్ట్ ఇద్దామని ఆలోచిస్తున్నా. శారీ గిఫ్ట్ ఇచ్చేద్దాం. అమ్మ ఉంటే కదన్నా శారీ ఇవ్వడానికి. సారీ, నీలో టాలెంట్ ఉంది కదన్నా. సాంగ్ రాస్తావు, పాడతావు, డైరెక్షన్ చేస్తావు, ఇంకేంటి నీకు కావాల్సింది? అమ్మ మీద పాట రాసి అమ్మకి గిఫ్ట్ ఇవ్వు. నువ్వు పాడిన పాట అమ్మకి వినపడాలి. అంతే అంటావన్నా? రాస్తా అన్నా. నేను రాస్తే స్వర్గంలో ఉన్న మా అమ్మకి వినపడుద్ది. అలా రాస్తా అన్నా, రాసి పాడతా. ఆల్ ది బెస్ట్. నువ్వు లేని లోకమిది శూన్యమాయేనే అమ్మా, గుండె మంటలార్పలేని కన్నీటి దార్. ఎక్కడున్నావో తల్లి తిరిగి రావమ్మా, నీ జ్ఞాపకాలే మాకు దారి చూపాలమ్మా. మదీనా బేగమ్మా, నాన్న చూపులోన శోకం, మాటరాని మౌనం, కొడుకుల గుండెల్లో నీ వేదన వర్ణించతరం కాదు. నీ చీర కొంగు పట్టి ఆడుకున్న క్షణాలు కళ్ళ ముందు మెదులుతున్నా, నీ రూపం లేదే అమ్మా. నువ్వు పెట్టిన ముద్ద, నువ్వు నేర్పిన మాట, ప్రతి అడుగులోనూ ఉంది నీ త్యాగాల బాట. ప్రేమ పంచిన దేవత, ఇంటికి వెలుగు నువ్వు. నువ్వు లేని ఇల్లు ఇప్పుడు చీకటిమయం అమ్మా. ఆకలి వేసినప్పుడు అన్నం పెట్టిన చేయి, భయం వేసినప్పుడు ధైర్యం చెప్పిన నవ్వు. మా ఉన్నతి కోసం అలు పెరుగాని కృషి, నీ రుణం తీర్చాలేమో ఎన్ని జన్మలకైనా అమ్మా. నక్షత్రమై నువ్వు ఆకాశాన మెరుస్తున్నావని చూస్తూ ఉంటాము ప్రతిరోజు, నీ కోసం ఎదురు చూస్తూ. మా కలల లోకంలో మాతోనే ఉంటావని, నీ ఆశీస్సులు కావాలి మమ్మల్ని నడిపించమ్మా. మా జీవితం నీ పేరే జపిస్తూ బ్రతికేస్తాము అమ్మా. శాశ్వతంగా మా గుండెల్లో నిలిచిపోతావు, ప్రతి క్షణం మమ్మల్ని చూస్తూ ఉండమ్మా. మదీనా బేగం అయినా నీ పేరు నీ నిలబెడతామమ్మా. ఇట్లు బాధతో నీ భర్త గౌసని కొడుకులు జీలని భాష, హబీబ్ భాష, నీ ముద్దుల చిన్న కొడుకు హమద్ భాష.